오늘은 2,500원 밖에 안 하는 미니 진공 청소기 로봇을 가져왔는데요. 안에 브러쉬와 극세사 패드와 충전 포트로 구성이 되어 있으며 로봇으로 구석구석 청소를 시켜봤는데 잘 돌아다니긴 하네요. 역시 2,000원 제품 치고는 효용력이 너무 부족하네요. 충전할 때 LED 등으로 표기가 안 되어서 이 부분이 좀 불편하며 수시로 브러쉬 부분을 세척해 줘야 하며 위에 뚜껑을 열면은 먼지가 제법 모였는데요. 이런 좁은 공간에서는 나오지 못하네요. 2,500원 제품 치고는 이 정도 성능이면 전 괜찮은 것 같아요.